สวัสดีจ้า มื้อนี้สาวลุงชวนพี่น้องกินขนมจีนน้ำยาป่าปลากระป๋อง ซีซั่นแซ่บเสด็จจ้า ผักเฮามื้อนี้มีชะอม หัวปลี ใบแมงลัก ในนี้ก็สิมีผักกันจองลวก กะหล่ำ ถั่วงอก ถั่วฝักยาว มาลงมือกินกันเลยจ้า มาแบบล้นๆ จุกๆ คือเก่าจ้า เส้นย่างหลายโพดโพ แล้วคนจักหน่อยก่อนเนาะ คนหลายบ่ได้หรอกมันล้น ซิมน้ำก่อนจ้า เผ็ดเผ็ดเด้อมื้อนี้ เบิ่งสีบักพริกโลด เผ็ดนัวคักจ้า มาจ้า มาลุยกันเลยเนาะ หยิบมือคือเก่า ว้า เจ้าเลยคือบ่ใส่ซ้อนใส่ส้อมว่าติ มันใส่ยากจ้า มือนี่เนาะ ยุ่มโลด แซ่บๆ นำกันจ้า เมนูเน้นผักอีหลีจ้ามื้อนี้ ชมงามงาม เส้นเหนียวนุ่มแซ่บ เผ็ดแซ่บนัวคัก เฮ็ดง่ายๆ จ้ะ น้ำยาปลากระป๋อง เฮ็ดง่ายแล้วก็แซ่บนำเนาะ ปลากระป๋องมันก็มีความนัวอยู่แล้วจ้ะ คึดอยากกินหลายมื้อแล้ว ขนมจีนน้ำยา จะเฮ็ดน้ำยาหยังกินเนาะ คิดแล้วคิดอีก มาจบน้ำยาปลากระป๋องจ้ะ กระชายหอมหอม กินยามใดก็แซ่บเนาะ เมนูเส้นนะ ไผเบิ่งแล้วหิวไปจัดตามสั่งเลยเลยจ้ะ แซ่บแฮง อิ่มแล้วจ้า ขอบคุณการติดตามรับชม ไปพบกันใหม่คลิปหน้าจ้า สวัสดีจ้า